యూట్యూబ్ మిత్రులందరికీ నమస్కారం. వెల్కమ్ టు వీకే అగ్రి ఇన్పుట్స్ యూట్యూబ్ ఛానల్. మన ఛానల్ యొక్క ముఖ్య ఉద్దేశం రైతులకు ఉపయోగపడేది ఏదైనా చేయడానికి ప్రారంభించాము. ఈరోజు పవర్ టిల్లర్ సెకండ్ హ్యాండ్ ఫుల్ సెట్ అయితే అమ్మకానికి తీసుకొచ్చాను. దాని పూర్తి వివరాలు తెలియాలంటే వీడియోని ఎక్కడ స్కిప్ చేయకుండా చూడండి. ఇక మీ వద్ద ఉన్న సెకండ్ హ్యాండ్ వాహనాలు మన ఛానల్లో ప్రకటించాలంటే పైన కనబడే వాట్సాప్ నెంబర్కి ఫోటోలు వీడియోలు అయితే పంపించండి. ఓనర్ టు కస్టమర్ సర్వీస్. ఇక టాపిక్లోకి వస్తే ఈరోజు స్రాచి పవర్ టిల్లర్ అయితే అమ్మకానికి తీసుకొచ్చాను. ఇది పత్తి, మిర్చి మరియు ఇతర పంటలో పాటు చేయడానికి పనికొస్తుంది. దీనికి 6 HP గల ఇంజన్ ఉంది. ఇది మోడల్ చూసుకున్నట్లయితే 2019 మోడలు. దీనికి గొర్రు, గుంటక, ఇంకా అచ్చు, ట్రాలీ, రోటోవేటర్ బ్లేడ్లు అన్నీ కలిపి ఇస్తామని అయితే ఓనర్ గారు తెలియజేశారు. ఇంకా దీనిని నీళ్లు తోడడానికి కూడా ఉపయోగించవచ్చు. వీడియోలో చూడండి. ఇంకా ఇది సెల్ఫ్ స్టార్ట్ ఫిట్ చేసామని ఓనర్ గారు తెలియజేయడం అయితే జరిగింది. సింపుల్గా స్టార్ట్ చేసుకొని తీసుకెళ్ళవచ్చు. దీనికి ట్రాలీ ఇస్తున్నారు కాబట్టి ఏవైనా గడ్డి మూటలు, పత్తి బస్తాలు, ఇంకా ఏవైనా తోలడానికి సింపుల్గా ఉంటుంది. ఇక అడ్రస్ వచ్చేసి సంతమగలూరు మండలం మరియు గ్రామం ప్రకాశం జిల్లాలో ఉంది. ఇకపై రేటు వచ్చేసి 1,50,000గా ఓనర్ గారు చెప్పారు. మాట్లాడితే తగ్గే అవకాశం ఉందని ఓనర్ గారు అయితే తెలియజేశారు. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న గంట సింబల్ని అయితే నొక్కండి. ఇలాంటి మరిన్ని వీడియోలు మీకు ముందుగా వస్తాయి. ఇక మా ఈ ప్రయత్నం మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. టైటిల్లో ఓనర్ నెంబర్ ఇస్తాను, కాల్ చేసి మాట్లాడండి.